މިގަޑީ ފާހަގަކޮށްލޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ މިދުވަސްވަރު ލޭ ލިބުން ވަރަށް ބޮޑަށް ދަތިވެފަވާތީ ވީހާވެސް ގިނަ ފަރާތްތަކުން ލޭ ހަދިޔާކޮށްދިނުމަށް މޯލްޑިވްސް ބްލަޑް ސާވިސްއަށް އެދުން. ލޯކަލް ކައުންސިލް އިންތިހާބަށް ރަސްމީކޮށް ކެމްޕޭން ލޯންޗުކުރުން އަންނަ މަހުގެ 12 ވަނަ ދުވަހު ބާއްވަން އެމްޑީޕީން ނިންމުން. ރާއްޖޭގެ ފަތުރުވެރިކަން އިޝްތިހާރުކުރަން ވިޒިޓް މޯލްޑިވްސްއާ މަޝްހޫރު ދިވެހި ޑައިވަރ ޝަފްރާޒް ނައީމް ގުޅިގެން ކަނޑުއަޑީގަ ދުނިޔޭގެ ރެކޯޑެއް ގާއިމްކުރުމަށް ކުރިއަށްގެންދާ ތާރީހީ ހަރަކާތުގެ ޑިޖިޓަލް ޕާޓްނަރެއްގެ ގޮތުގަ އުރީދޫން ބައިވެރިވުން. މީގެ އިތުރުން ހާލިފަތޮޅުގެ ވެރިކަން ކުރާ ދިއްދޫގަ އެއާޕޯޓް އެޅުމަށް ބޭނުންވާ ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތުގެ ތެރެއިން 41 ހެކްޓަރގެ ބިން ހިއްކާ ނިންމުނު ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.